ইয়াল্লা, কটাই ভাই নি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে মনাই মিয়া, কুনতা কইতে নি আমারে? কইতাম চাইরাম, মাই ওয়াইফর বয়স is over, সংসার চালানি তার লগে not never. Stop your English bull. English থইয়া বাংলায় সুর তুল। Wife is the partner of life. Wife কিতা? What is thy wife? আচ্ছা, তে আর হুনো, ওকে, এরে, আমার বউর বয়স অইছে, বুঝছো নি? এখন সংসার চলের না, এখন তুমি কটাই ভাইর সাহায্য চাই আমি। আমি কিতা করতাম? তোর বউরে কিতা বয়স অইছে করি আমি বৃদ্ধাশ্রমো পাঠাইতাম নি? অউ সাহায্য চাইরে না কিতা আমার গেছে? না রে বা কটাই ভাই রে, সব কথা আগে আগে বুঝাই যাইও, সমস্যা আছে। ওহো, মনাই তোর কথায় মাইন্ড করলাম। তে তুই কিতা কইতে চাইরে বেটা এবলা? অখান ভিতরে থাকি বার কর। না, না, কইতাম চাইরাম অউ কথা, আমার ঘরো একটা বালা ফুড়ির দরকার, মানে বউর দরকার। বালা বউ পাওয়া তো মুশকিল। ও আচ্ছা, অখান নি, তে তো ঘটক ধরতে, রাইবার ধরতে বেটা। আমারে ধরিয়া কুনু লাভ নাই রে মনা। হায় রে হায়, এরে কটাই ভাই হুনো, লাভ আছে গতিকে তুমারে ধরিয়া, বুঝছো নি? ইংলিশ কুত্তার এখান ইংলিশ বাংলা রিমিক্সে মাতরাম। বুঝলাম না, বুঝলাম না, বুঝলাম না রে, বড় রসকস মিশাইয়া দেখিয়ার তুই মাততে চাইরে। আচ্ছা, কিতা কইতে চাইরে আমারে ক চাই, আমি তোর কিতা উপকার করতাম পারি? এরে হুনো, আমি তুমার গেছে একটা জিনিস চাই, তুমি না করিও না। বিনিময়ে আমি সারাটা জীবন তুমার গেছে ঋণী অইয়া থাকবো। ও ফাটার ফাটা রে, আমি বুঝলাম তুই আমার গেছে সারা জীবন ঋণী থাকবে। এমন কিতা চাইরে তুই আমার গেছে, খুলিয়া ক চাই। সাহস পাইয়ার না রে বা, কিলান যে কইতাম তুমারে। আচ্ছা, আচ্ছা, তুই সাহস করিয়া ক, আমি কিচ্ছু কইতাম না। আচ্ছা, তে আর হুনো, তুমার ফুড়ি সুমিরে বউ হিসাবে আমার ঘরো তুলতাম চাই, নিতাম চাই, তুমার যদি কুনু আপত্তি না থাকে। কিতা, কিতা, কিতা কইলে রে হারামজাদা বুড়াই? তুই অত বড় সাহস পাইলে কই? হায় রে হায়, রাগ করিও না রে ভাই, রে হুনো কটাই ভাই, এর লাগি না আমি আগে তুমার অনুমতি খানতা লইলাম। তোর বাপর মাথা কইছস, তোর মাথা ঠিক আছে নি বেটা? মাথা ঠিক আছে রে ভাই, রে আমার কথা খানতা ফালাইও না, তুমার ভাব ধরলাম। দূর হারামজাদা, তুই ভাবলে কিলা তোর মতো বুড়ার গেছে আমার ফুড়ি বিয়া দিমু, হারামজাদার ফুয়া। আহা, ও বা, হুনো রে বা, আমারে খানোখা ভুল বুঝিও না, আমার কথাটা ফুরাইবার দেও রে বা, কটাই ভাই। এবো মাতস নি, হারামজাদার ফুয়া কই দিতে যাও। বেবাটর বেবাট খুনানু। দেখলায় নি বা, শুনা আমার কথা খানতা বুঝিল না, ভুল বুঝিয়া নেস্তে মাবুদ করিয়া গেল গিয়া। বুড়া বেটা অইয়া হে মনাইয়ে কোন মুনাসিবে আমার ফুড়ির বিয়ার প্রস্তাব দিলে? ওরা ফানু। এই সুমি, সুমি গো। আইয়া। ওই বাবা রে। ও ভাই, বারো, কত বড় খারাপ। আব্বা, হ্যাঁ? তোমার কিতা অইছে? আইজ তো গরম কেনে? ওই, কিতা অইলো? ওই, না, না, আমার মাথা গরম করি লইছে। মনাই বুড়ার কত বড় সাহস। তার দিনর বেলার লাগি আমার রাস্তা থাকি ছুটিয়া গেছে, নাইলে তারে মার্ডার করিলাম অনে বাড়ি বাড়ি। মনাই চাচা আবার কিতা করলা বা? অফ যা বেটি, অফ যা, অফ যা, ইগুরে আর চাচা ডাকিস না। ইগুর কথা মনো করিস না, ইগুর কথা মনো ইয়ারলে, এরে হুন, আমার উটকার বমি বার অইয়া আয় বেটি, যে কাম করছে হে। আচ্ছা, টেনশন করিও না আব্বা, গড়াও। আর বেটার মাত মাথা থাকি ফালাও। মাথা থাকি হরাইতাম কিতা বেটি? আর ই কথাখান খালি তুমার কারণে হুনা লাগলো গো মাই। আমার কারণে? আব্বা, আমি আবার কিতা করলাম? তুমি যদি আইজ বিয়া বইয়া জামাইর বাড়ি থাকতায়, তে অত বড় কথা আমার হুনা লাগলো না অনে গো মাই। আমি তো কইছি আব্বা, তুমারে আমি ঘরো একলা থইয়া বিয়া করিয়া জামাইর বাড়ি যাইতে পারতাম না। দূর বেটি, অতা একটা কথা অইলো নি? কত বালা বালা দামান অকল আমার আতো আছে। ও বেটি, বিয়াখান মানিলা রে গো মাই। আমি যদি আমার জামাইর বাড়ি যাইগি, ই বয়সে তুমারে দেখাশোনা কে করবো? আমার আল্লাহ আছইন, আমারে আমার আল্লায় দেখবা। যার ফুড়ি নাই তারে কে দেখে বেটি, বুঝছ না? আব্বা, অত যুক্তি দেখাইও না। আমি তুমারে একটা শর্ত দিছি, যদি তুমি শর্তত রাজি অও আমি বিয়া করমু, আর না আমি বিয়া করতে পারতাম না। না, না, ইতা মাত মাতিস না। তুমার শর্ত আমি মানি না। এরে, ও বেটি, ই তোর একটা শর্তরে বদলাইয়া নানি, অইন্য কুনু দুইটা শর্ত দিলা রে গো মাই। জি না, আমার একটা শর্ত, আমি জামাইর বাড়ি যাওয়ার আগে আমার ঘরো একটা নতুন মা দেখতাম চাই। আরে মাই, তুমি যাইবায় গি তুমার শ্বশুর বাড়ি, বলতে তুমার জামাইর বাড়ি, এতে তুমার মাইগু আনিয়া তুমার কিতা লাভ অইবো আমারে অখানতা কও চাই। কেনে? আমার আব্বারে দেখাশোনা করবো, যত্ন করবো, সঠিক সময় ঔষধ খাওয়াইবো। তুমার মাথা করবো, এখন তো আমি আমার নিজে নিজে আমার সব কাম করি বেটি। আব্বা, এখন পাররায়, এমন এক সময় আইবো তুমি কুন্তা করতে পারতায় না। আচ্ছা, তখন আইলে তখন দেখা যাইবো, এখন তুমি তুমার বিয়াখানো রাজি অই যাও। অসম্ভব, আমার এক কথা, আমার কথার কুনু নড়চড় অইতো না আব্বা। দেখো চাই বা শুনাই, পাগল ফুড়ি লইয়া আমি আর এক বিপদো পড়লাম। এ বেটি, অউ দেখো চাই, অখন আর মাততো নায় আমার লগে। ও আল্লাহ, আমারে কুন জ্বালার মাঝে ফালাইলায় রে বা। সপ্তাহে 7 দিন, 7 দিনর মাঝে 8 দিন থাকে উঙ্গা বেকুতার ফুয়া নিখোঁজ। আল্লাহ। আসসালামু আলাইকুম ভাইসাব। দূর হালার হালা, উঙ্গা দেখছেন এক বাঁশি বাজাইলে জানো আল্লাহ করে, আমি তোর ভাইসাব নি? রাস্তাঘাটে মানুষরে মাতাইয়া অভ্যাস অই গেছে তো। এই সামসিকা, উঙ্গা সেমা গান্দার ফুয়া, কিতা মাতাইয়া তোর অভ্যাস অই গেছে? কিতা মাতাইয়া? বুঝো না নি? ইশারা ইঙ্গিতে বুঝো না নি? ভাইসাব মাতাইয়া। আচ্ছা রে গো, তুমি আর চিল্লাইও না, অত দিনে ফুয়া গুতারে পাইছি, আর কুদাইও না তুমি। আম্মা, বুঝাও, তুমার বুড়ারে বুঝাও, আর নাইলে গো মাই, কুন দিন কুন দুর্ঘটনা ঘটাইলিমু। হুনো গো বাতেশা বানু, তুমার ফুয়ার বুলি হুনো, তুমার ফুয়ায় দুর্ঘটনা অর্থ অখান কইতো পারবো নি, অর্থটা কিতা? এ হে, ও আব্বা, অর্থ কইতেই মর্ম নইছে বা। সাগাপো অর্থ কিতা জানো নি বা? সাগাপো, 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 বাতেশা, ইখানর অর্থ তুমি জানো নি? না। হ্যাঁ, আমারও তো অ্যাক্সিলেটরে ধরের না। খালি জীবনে বড় বড় মাত মাতলায়, কিন্তু যে প্রশ্ন করলাম, উত্তরটা তো দিতে পারলা না, খালি বড় বড় মাত মাততায় পারো। আশা করি দিছলাম বুলে উত্তরটা দিবায়, পারলায় না, বেকার। মাতিস না বেটা, বুঝছস নি? এমন এক শব্দ কইছস, ইকুন তো আমি হুনিয়াও অবাক অই গেছি। আমার জানর মাঝে খালি আইসটাইস শুরু অই গেছে। সাগাপো ইখানর অর্থ আমার জানাউ লাগবো। ও বাতেশা, তুমি আমারে একটু হেল্প করতায় অইবো। না গো সোনা, আমি ইতা অর্থ কইতাম পারতাম না। সাগাপো টাকাপোর। মাই গো মাই, তুই যে সুবিধাবাদী। ওবা, একটু চিন্তা ভাবনা করো চাই, মগজতন বাড়াই দিতে পারি। সাগাপো, সাগাপো, সাগাপো। না রে, বুঝছি, ইখানর অর্থ জানতে অইলে তুমরা মূর্খর গেছ থাকি জানা যাইতো নায়। আমি বালা পণ্ডিত মশাই এগুর লগ ধরতাম অইবো। ওবা, তুমি নু কইলা পণ্ডিত, হেয়াল পণ্ডিত। তে এখন পারো না কেনে, ক্লাস 2 পর্যন্ত পড়ছো, হ্যাঁ? ও গুলাম বাচ্চা, আমি তো 2 পর্যন্ত পড়ছি, ইখান ঠিক আছে বে। আমি পড়ছি হউ আমলো 1975 সালো, বুঝছো নি? অইলে রে পুত, ই সময় তো ই শব্দ আছিল না। ও বাবাজি, তুমি ই শব্দটা কই থাকি পাইলায়? আরে বাবা রে, ইগু আমি যে কুনু জাগাত পাই। তুমি মনো করো আমি গগাস্তন পারলিছি? তুমার কুনু আপত্তি আছে? কুনু অসুবিধা আছে? প্রবলেম আছে? কও আমারে। দূর, দূর গুলাম বাচ্চা, তোর লগে যুদি মাতি অখন সাগাপোর অর্থ হারাইবো, বাতেশা বানু। ও ডেকা বাচ্চা অগুরে তুমি লইয়া যাও বাড়িত, বুঝছো নি? নিয়া নানি বালাইল্লায় বান্ধিয়া থইয়া, আর আমি অখানর অর্থ জানিয়া বাড়িত আইরাম। ধর নেওয়ারির লগে বান্ধিয়া লইয়া যা। আচ্ছা, যাও, জলদি আইও। অর্থ কইতা পারো না তাই। ইয়াল্লা, ইয়াল্লা, হি। কুন চুকরা ফুয়ায় রড লইয়া যায়গি চুরি করি, অনে একটু মাছ নাই, নিছে গি রড। এ কই গেলায় রে? এ জাহানারা। আল্লাহ মাবুদ, আইরাম। ই কিতা আরম্ভ করো তুমি? বাড়িত আইয়া খালি চিল্লাচিল্লি আরম্ভ করো কিতার লাগি? এ ডাকতাম না নিতে রে। কিতা বাবা? তুমার মুখ দেখা যায় ফ্যাকাশে, আমতা আমতা কররায়, কুনু সমস্যা অইছে নি? বাবা রে পুতরে রে, ঘটনা অইছে গিয়া তুমার কারণে, বুঝছো নি? কিতা? কিতা কইলা তুমি? আমার ফুয়ার কারণে কিতা? হায় রে হায়, না বুঝিয়া টান মারি মুখর কথা কইতেন কিলা নেসবে, বেবাটর এখান বিয়াদব বেটি আইবো। তোর ফুয়ার কারণে একজন মানুষর লগে মাত কথার মাধ্যমে একটু এসকিটন অইছে, আর কি ভুল বুঝাবুঝি অইছে কথাবার্তা। আব্বা, কার লগে ভুল বুঝাবুঝি অইছে? কিতার লাগি অইছে? আমারে একটু খুলিয়া কও চাইন। বাবার, কটাই মিয়ারে রাস্তাত পাইয়া, বুঝছস নি? ও তার যে ফুড়ি এগু সুমি মনে অয়, অগুরে আনতাম তো কইছলাম তোর লাগি, তোর বউ করিয়া। ও হে বেটার লগে মাতলাম, ও আল্লাহ গো, হে বেটায় কিতা ভুল বুঝিয়া, বুঝছস নি? গেছে গিয়া উল্টা পাল্টা আমারে কতখান কইয়া। বাদে কো আমিও চিন্তা করি দেখলাম, মাতর মাঝে মনে অয় আমারও কিতা একটা ভুল আছিল, রং আছিল। তুমার মাতর রং আছিল? দেখি হুনি চাইন তুমি কিতা ভুল করছো? হায় রে গো বেন্দামুখী বেটি, হুন কিতা কইছলাম। আমি উঠিয়া কইলাম যে রে কটাই ভাইসাব, বিষয় অইছে গিয়া আমার বউগু তো একটু ডেট এক্সপায়ার অই গেছে, বুড়ো অই গেছে গিয়া, ঘর দুয়ারর কাম কাজ করতো পারের না। ও তুমার ফুড়িগুতা দিলাও আমার গেছে বিয়া। না, না, আমার বাড়িত, বুঝছস নি? ও অতা কি কথাবার্তার মাধ্যমে একটু ভুল বুঝাবুঝি অইছে, আর কিচ্ছু না রে কিন্তু। কিতা কইলায়? কিতা কইলায় তুমি? আমি বুড়ো অই গেছি, না নি আমার ডেট ওভার অই গেছে। অনো যেলা উল্টা পাল্টা মাতরায়, তে তো হনো তুমি অলা বেটার লগে উল্টা পাল্টা মাতছো। এরলাগি তুমারে কতখান কইয়া গেছে। এই, এই লম্বা মাত মাতিস না, লম্বা মাত মাতিস না, ফুয়ার সামনে ঠেলা ধাক্কা করস, এ কিতা গো, তোর মায়ে কিতা লান, তোর বাপে ঠেলা ধাক্কা করতো? ওই দেখো। বিয়াদব কুবাইকুর, তোর বাপে তো কুটিয়া কইলো তুই, যে বালা, যে বালা, যে বালা, ও তানি, এই খরাক কুবাইকুর। আরে, আব্বা। আরে, মুখ সামলাই মাতিলাও কইছি। আর মাতিস না, ও দুইজনে মাইর লাগাই দো, মুখ বন্ধ করো। এই বেটা, হুন, হুন, খরাপর ঘরর খরাপ, মার কথা হুনিয়া আমারে হাউক দিলাইলা না নি? এরে হুনো মে, আমি তুমার কাছে সুমিরে বিয়া দিতাম করিয়া, তুমার ঘরো বউ আনতাম করিয়া, আমি রাস্তার মাঝে কটাইর বেইজ্জত অইছি, বুঝছো নি? আর অখন তুমি মার পক্ষ ধরিলছো, আমার পক্ষ তাও, আনে বিয়া করতাম নায় তুমারে। আচ্ছা, তুমি যে রাস্তাত বেইজ্জত অইছো, কও চাইন কুন ধরনর বেইজ্জত অইছো? লাত্তি গুতা খাইছো না কিতা? ওই তো রে গো, তুই প্রশ্ন করিয়া ঠেকাইলে, বুঝছস? আমি তো তুই জানোস, জীবনে জিন্দেগিও মিছা মাতি না, কারণ অইছে গিয়া আমি তো হারবি বংশধরর মানুষ, আমার দাদা তো আরব দেশো আছলা, বুঝছস নি? কথাবার্তার মাধ্যমে কি রাগ অভিমান করিয়া অফিস দুয়ারো দুই একটা মারিছে, আর কিচ্ছু নাই কেন? আমি অনুমান করছি তুমি ইলা কিচ্ছু খাইয়া আইবা। আম্মা, তুমি মুখ বন্ধ করো। আব্বা, কটাই বেটার কিতা অলা সাহস অই গেছিল, তুমার শরীলো আত দিলাইলো। দেখি আও চাইন আমার লগে, আও দেখি কিতা অইছে। হায় রে হায়, এ বেটা বেপার, ইতা কিতা মাত? বিচার অইলে কি মুরব্বি মানুষ, আমার সময় বয়সী, আমার ক্লাসমেট আছলা হুরুত থাকতে, আমার বন্ধু মানুষ। অখন কিতা তুই বেজাল করতে না কিতা? ধুর, তুই মাতিস না, সবতাত নাক গলাস বেটি, তুই বড় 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 বাত, বড় বাত। কইলাম সবতাত মাততে নায় রে। আমি আর কটাই ভাই এই বিষয়ে বুঝমু নে, তুই কেনে মাততে করা? ভাই। ই বেটার বাড়িত বিয়ার মাত লইয়া আর তুমি জীবনে যাইও না। যে বেটায় তুমার শরীলো আত দিছে, ই বেটার ফুড়ি আমি বিয়া করতাম নায়। ধুর বেটা আফজল, এই, তুই তো দেখরাম তোর মা বেন্দামুখী রেখান, তুইও রোগ অই গেছস, এ রে হুন রে বা। ইতা কটাই মিয়ার আমি একটা ঢং করছি, তোর মার লগে ইতা ইয়ার্কি মারি মাতিছি, বুঝছস নি? তুই ইতা থামাইস না। এরে, আচ্ছা, হাছা করি কও চাইন, ঢং করছো না রং করছো? হায় রে হায়, তুইও দেখি বুঝছস না। এরে আফজল, হুন রে বাবা, ইনো রাগ অভিমান করিস না কটাই ভাই। কটাই ভাই মানুষ বালা, বিচারার ফুড়ি যে হুনছি তাইও বালা, বুঝছস? অতার লাগি না চাইতাম, আনতাম। এরে হুন, তোর মারে ইতা চলাইতাম করি মাতিছি। এরে ঘরো যা, ঘরো যা, একটু চা দে, পারবে নি চা উঠে খাওয়াইতে? আব্বা, তুমি শাক দিয়া মাছ ডাকিও না, তুমি কিতা হাছা কইরায় না আমারে কও চাইন? ও আল্লাহ রে, ই তো আরো মহা মুসিবতর মাঝে পড়ছি। এ বেটা, যা ঘরো যা রে বা। আফজল, আমারও কিন্তু সন্দেহ লাগে। দে যা, তুই যা, যা বাইর করিলা, তুই বাইর করিলা। ডাকাইতর ফুড়ি কুবাই করি। শুনছস নি মা? এ আইবে নি কেন? শুনছস নি? এ রে, আইবে নি? কথা কইছেন কিন্তু। মাথা ঠান্ডা করো, যাও। চা দেও গে বেটারে। ও ভাই, আও। ওই দেখো, ওই দেখো, ওই দেখো, চাই। ঠান্ডা, ঠান্ডা। ও কটাই, কটাই ভাই। এই, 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 কিতা করছো? ও বাস, ও বাস। এই, এই ভাই, এই, এই, ইনো মাঝে, হে, হে, ডালাই কান মেলাইলে কিতা লাগে? মানষে দেখলে কিতা কইবো? আমি মানুষরে ভয় করি না, কারণ আমি মানুষর খাইও না, ফিন্দিও না। বালা, বেশ বালা। অখন আমারে বানাইস না হালা, আমার পথ খাল ছাড়। ও কটাই ভাই, আমারে তুমি খালি হরাইয়া রাখো কেনে? তে কিতা করতাম? তুমারে লইয়া কিতা ডান্স করতাম নি? জাকালাকা জালা। সমস্যা কিতা? আমি তো এবার সুন্দরী রইছি, স্মার্ট, ও তো চুল রেশমি কালো। দূর বেইমান নি কুনানোর, মিছা মাতর জাত কুনানোর, আর কত কালার মারতে বে? যতদিন তুমার ঘরো আমি যাইতাম পারছি না, অতদিন খালি কালার মারমু। ও বেইলি নদী, ইতা স্বপ্ন দেখা ভুলি যাও। কটাই মিয়া তুমারে কখনো বিয়া করিয়া বউ করি ঘরো তুলতা নায়। হ্যাঁ। কেনে কটাই ভাই, আমার সমস্যা কিতা? তাছাড়া তুমার ঘরো তো বউ নাই, এতিমর লাখান তুমি খালি চাইরোবায় চক্কর দিরায়। এই, এই তুলনা, এই এখান কথা কও চাই। দুনিয়াত অত সুন্দর সুন্দর বেটাইন থইয়া, ই ফুটা আধার মাঝে কিতা পাইছত রে গো? আর ফেরতনির লাখান কেনে আমার শরীলর মাঝে আসর করছত? এরে, তুমার বউ মরার বাদ থাকি আমি তুমারে ভালোবেসে ফেলেছি গো জান। তোর ভালোবাসার গুষ্টি কেলি, আমি মুরব্বি মানুষ, খানোখা আমারে আর কালার বানাইতা না করলাম বউ। কালার আবার কিতা? একটু বুঝাইয়া কও। বুঝছ না নি মাইলে নৌরি, লোকে নিন্দা করবো। নিন্দার কাঁটা যদি না বিধিল। এ, বন্ধ কর রে, বন্ধ কর তোর ইতা। কি একটা একবারে আঘাত লেঙ্গাত মানা করে, তোর বয়সে যায়নি বেটি, বুড়া বেটি খান্ডুর। কই যাইতে জলদি যা। ওই যে ইয়ার, আমি আবার আমার ফুড়িগুরে দেখাত পারি। এ, খাড়া, খাড়া, খাড়া। তোর ফুড়ি কি গুবে, হে? তোর আবার ফুড়ি আইলো কই থাকি? আমি তো যতটুকু জানি, তোর জামাইয়ে তোরে আটকুরা থইয়া মরছে, খোদা খান্ডুর। এখন আর আটকুরা রইতাম না, এখন আমার ফুড়ি আছে, আমারে আম্মু ডাকবো, কইবো, "আম্মু, আম্মু গো।" কিতা, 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 কিতা? এই, এই তুলনা, তুই কিতা আমার ফুড়ি সুমির বায় চোখ ফালাইছস না কিতা? মাইন্ড করলাম, আমার ফুড়ি নায়, কও আমরার ফুড়ি। আমি তাইরে কিন্তু হতিনর ফুড়ি হিসাবে দেখি না, বুঝছো নি? আমার পেটর ফুড়ি হিসাবে দেখি। ও মাই, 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 আমার তো অখন সন্দেহ লাগের গো ধন। নিশ্চয় তুই আমার ফুড়ি সুমিরে উসলাইয়া দিছস। ও মাই, আমি উসলাইয়া দিতাম কিতা? ফুড়ি শিয়ানা আছে, বুদ্ধিমান ফুড়ি, তুমার লাখান বেআক্কেল না। এই, এই, ফটাফট ফুড়ি, আর যদি কুনুদিন দেখমু আমার ফুড়ির লগে তুই কানাকানি করছস, উসলাইয়া দিছস নানি, তে খুব খারাপ অইবো কইলাম। অত বড়াই করিও না মে, কও, "I love you." হাক, থু, I hate you. এই মাইলে নদীর ফুড়ি, যা ভাগ। ওই গেলাম, তবে ডাইরেক্ট তুমার ঘরো। এই, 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 দেখলে নি? এই, এই, যদি আমার বাড়িত উঠবে, তে খুব অসুবিধা অইবো, কইলাম। খরাপ কানো খালি আরো কানো যাইতাম পারি। আব্বা, বাবা। কিতা বে? ওই বারো আও। কিতা অইছে? বারো আও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিতা অইছে, কও চাই? আচ্ছা, হুনো চাই। তুমি হেদিনকু আমরার লগে মিছা মাতলায় কেনে? কিতা মিছা মাতছি? মিছা মাতছো না? কিতা? তুমি কইলায় কটাই মিয়া তুমার লগে ঢং করছে। তুমি কটাই মিয়ার পাও পর্যন্ত ধরছো, বেটা লাত মারি তুমারে ফালাইছে। আমি কইছি না নি? আমারও সন্দেহ আছে, তাইন মিছা মাতরা। এই, হুনো, হাত মা কুনু মাত যদি থাকে মাতো। ই গান্দা বাই তরকারির এখান মাতিতা মাতিয়া কেনে দুর্গন্ধটা টানিরায়। এরে, আর মাত বাড়াইও না। যাইতাম আছলাম বিয়ার মাত লইয়া, আমার ফুরিগু যে পছন্দ আছিল, হারছো তো বারোটা বাজাইয়া। হুনো আব্বা, ই ফুরিরও নাম ভুলি যাও, কটাই মিয়ারও নাম ভুলি যাও। আমি ই ফ্যামিলিত বিয়া করতাম নায়। হেই বেটা বুড়বক, তুই হেগুর কথা হুনিয়া আইয়া যে বাড়িত হাউকালি লাগাইলে হুন, কটাই মিয়া বালা মানুষ বেটা, বুঝছস নি? আমরা 10 জনে ফয় ফুর্তি করি, ই খানোখা মাত খান্তা মাতে বেজালটা আনিস না রে বা। এরে, হাছা করি কও চাইন, কটাই মিয়ার লগে তুমার কুনু ভুল বুঝাবুঝি নাই তো? হায় রে হায়, না বে, না করলাম না। আচ্ছা যাও, যেহেতু তুমরা মায় আর ফুয়ায় দুরা হাফে আর আলত হাফে ধরছো বেরিয়া, তাইলে আমি এই আইজকেউ যাইমু কটাই ভাইর বাড়িত গিয়া, তার লগে যে ভুল বুঝাবুঝি অইছে, ওটা একটা সমাধান, মীমাংসা করিয়া আইমু। ভুল বুঝাবুঝি মানে? তার মানে হাছাউ বেটার লগে তুমার একটা সংঘর্ষ অইছে, অইছে। অইছে, অইছে তো কইতাম। আমি গিয়া সমাধান করমু, এ বেটা হুন। এটার লাগি কিতা এর চেয়ে বড় কুনু কিচ্ছু অইছে নি, বুঝছস নি? সবতাত নাক গলাইস না, তোরে কইরাম এবং তোর মারে কইরাম। দেখো, বিয়ার মাত লইয়া যাওয়ার বাদিন বেইজ্জত অই, তুমারে কিন্তু আমি আস্তা ছাড়তাম নায়। আচ্ছা আম্মা, আব্বারে কইয়ার, দুনিয়াত কিতা আর ফুরি নাই নি? ই ফুরি ছাড়া কিতা দুনিয়াত আর কুনুগু নাই? ঘুরি ফিরি হউ কটাই মিয়ার ফুরির লাগি তুমি তাইন পাগল অইগেলায়। কেনে? হায় রে হায় বেটা হুন, ই গাঁওর মাঝে নানি অনেক ফুরিন আছে, কিন্তু সব ফুরিন কিতা সমান নি? কটাই মিয়ার বউগুতা খুব বালা আছে, বুঝছস নি? ও যদি মা বালা অয়, তাইলে ফুরি বালা অইবো। অউ দেখলাম চিন্তাধারা করিয়া, কটাই মিয়ার ফুরিগুতা আমরা গাঁওর মাঝে সবতে বালা এগু। অউ না চিন্তাধারা করলাম, তোর লাগি আনতাম। একটা কথা আছে নি, মায়ে ঝি গাইয়ে ঘি, বাপে বেটা গাছে গুটা, বুঝছস? অইছে, আর ভুলভাল মাতিও না। কইতা পারো তো কও কেনে? হায় রে হায়, ইখান সিল্লক বে। সিল্লক? বাবা, অততা সিল্লক দিও না। আর কটাই মিয়ার ফুরি বিয়া করাইয়া আনাইবায় নি না আনাইতায় না, ইখান তুমাতান বিষয়। আমারে অততা আর মাতাইও না। অইছে, তুই আর মাতিস না। আফজলর বাপ, তুমি অখন যাও কটাই মিয়ার বাড়িত। গিয়া অখান সমাধান আগে দিয়াও গিয়া। হায় রে হায়, জ্বালাইয়া খাইলায় মার ফুয়া, জ্বালাইয়া খাইলায় রে। হুন, আমি এই মুহূর্তে যাইরাম কটাই মিয়ার বাড়ি। গিয়া আমি মাত কথা মাতিয়া আইরাম, বুঝছস নি? কিতা করতাম না করতাম এবং এই যে ভুল করছি, তাইন অউক আর আমার অটা সমাধান করিয়া আইরাম। তুমরা তো দেখিয়ার মার ফুয়া দুইটা ডাকাইত, ডাকাইত অই গেছো। যাও, ঘরো যাও, ঘরো যাও, খারাপ অকল। আচ্ছা, যাইরাম, হুনো, সুখবর যেন পাই। সুখবর, আবার নি মাইর খাইয়া আইন দেখো। না, আর খাইতা না, অখন ঠিক অই যাইবা। যে খাইছিল। আমি কুন্তা জানি না, আমি কুন্তা বুঝি না। আমার ছাগাপর অর্থ জানা লাগবো, কইয়া দিলাম, ও কইয়া দিছি। এ দেখো, ও মতইর বা, তুমি আর কান্দিও না। ই ছাগাপর অর্থ যদি তুমি জানার লাগি আসাম যাওয়া লাগে, আমি কথা দিলাম, আমি তুমারে লইয়া যাইমু, তবু তুমি আর কান্দিও না। যাইবে নি আমার লগে? না, আমি আসাম যাইতাম নায়, আমি শিলং যাইমু। আচ্ছা রে বাবু, তুমার আগে রে শিলং যাওয়ার আগে নানি আমারে বালাইলায়, তোর মাথা ঠান্ডা করিয়া যদি কস, "বাবা, আমার মাথাত এক বোতল পানি দেও", পানি ঢালতে রাজি, আমার এর বাদেও কস। ওই যে ছাগাপো নানি, ওগুতার শব্দটা নানি তুই কার গেছ থাকি হুনছস? এর নামটা কো, নাইলে তাই আমি তান গেছে গেলাম অনে। হুনো বাবা মন্তাজ আলী, ছাগাপর অর্থ জানি, কার গেছ থনি হুনিয়া আইছি, তানরেও চিনি। কিন্তু এই মুহূর্তে আমার মনো পড়ের না। এক বারোটা সুর দিল না তে কিতা বা বাতাসা বানু? তুই যদি আমারে নানি অনুমতি দেস, আমার জানে ওলা কর নানি ওগু ওগু শুরু করিতাম তার উপরে। ইতা কিতা শুরু করছো তুমি? তুমার ছাগাপো ওগু আমার ফুয়া থাকি বড় অই গেল কেনে? তুমি বেশি মাতিও না, নাইলে খবর আছে কিন্তু। এই বান্দি, হুমকি দিস না। এই ছাগাপো অর্থর লাগি নানি আমি জীবন দিমু, দরকার অয় যুদ্ধ করমু, তার বাদে ওইটার অর্থ জানা লাগবো আমার, কইয়া দিলাম ও। এ, যা, যে সাবাই দিকা কইরা আমার, ইনো না, যা, বারা, যা। ও যা। বাবা রে, পারে না, ই তোর বাপ নানি। তার সাতানি দেখায় না। বাবা রে, ইতা করিস না। তোর লাখান তো আর চালাক উলাক না, জ্ঞান বুদ্ধিও নাই, বেয়াক্কল। এই! এই বেটা, এই খালি কস, হ্যাঁ? চোখ লামা, চোখ লামা। আমার মায়ের বাড়িতে চোখ তুলিয়া খালি চাইবে, চোখ তুলিয়া লই আইমু, বুঝছস নি? এরে, হুনো, তুমি বিগড়িও না, আমি দেখরাম কিতা করা যায়। ওগো, তুমি আর কিতা করতায়? যেটা করার দরকার, আমি কইলিমু। দূর, দূর, তুই মাতিস না, আমার একটা গান মনে অইছে, আমি আমার গাই। আমার ছাগাপু বিহনে গো, সহে না পরাণে গো, একলা ঘরে রইতে পারি না, একলা ঘরে রইতে পারি না। দূর মিয়া। গুলামর ফুয়ারে করে মারছো, এই, তোমারে রে, তুমি আমার ফুয়া মারলি কেনে? ছাড়ো, আমার ফুয়ারে ছাড়ো, তুমি আমার ফুয়া মারলি কেনে? কইছি কি আমি? কইছি, ই গানের লগে ই গান মিলে না মিয়া। মিলে না তো ঠিক কইছে, তুমি আছলায় কোন মাতো আর কোন গান গাইলা, এগু মিলছে নি? বিয়াদব লাখান তুই। মারলিছে না আমার বেটা এখন। মতই বাপ, তোমার খিয়াল কিতা? তুমি আমার ফুয়া মারিতে আছলায় নি? মাইজি, তুমিও তো তা গাবরো কেনে বেটি, হ্যাঁ? তা ফুয়া জন্ম দিছো, বুকের ফাটা আছে ফাটা। টিকটিকির বাচ্চা না। আমার ফুয়া, তুমি যাও কইয়া দিলাম। ইতা কিতা শুরু করছো তুমি? আমার এগুলো মারিলিতায় নি? কিতা মারিলিতাম নি? তোমরা রে, তোমারে যেদিন খান ছেড়িমু না নি, গুলাম বাচ্চা, তুমি বুঝছো? তোমারে কইয়া দিলাম, আমি আয়ুগুলো অর্থ জানি। দেখো অবস্থা, যা হলো শুরু করেন গড়াইয়া, মনে আর করে। আচ্ছা, হুনো মাইজি, অত চিন্তা করিও না। 3-4 দিন হে ঘুরবো, বুঝছো নি? ঘুরা বাদ যে পাইতো না, দৌড়িয়া ঘরো আইবো, বুঝছো নি? চিন্তা করিও না, টিকটিকির বাচ্চা আইবা, আইবা। যাও রে টিকটিকি। ও ভাই, বার, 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 বার করতে। আব্বা, ও, বার হয়ে যা। আমার কথাটা হুনো। কিতা হইতো? বার, বার, বার করতে কি বার? আগে বুঝো ঘটনাটা, তাইলে হে কিতা চাইন, কেনে আইছইন, আমরা তো বুঝতাম। আর বুঝার দরকার নাই, আমি যেখান বুঝলাম, বার হয়ে যা, বার করতে কেন? নাইলে মুড়ি ভাঙিলি বুঝি যা, ও রাম খানুন। আচ্ছা, আপনে আমারে একটা কথা কউক্কা চাইন, আপনে কে, আপনে কিতা চাইরা? আমি তুমার আম্মা গো মাই, বুঝছো নি? এখন চিনরায় না, রুহু জগতো পরিচয় আছে। হে, আব্বা, ঘটনা কিতা? মাই গো, আমার মান সম্মান লইয়া এই বিছালিয়ে টানাটানি করের। এই বিছালিরে তুমি জাগা দিলায় কিতার লাগি, হে? মাই গো, আমি তুমার বাপরে খুব বেশি বালা পাই। তুমার বাপ বেইমান, চিট। আমারে বিয়া না করিয়া তুমার মারে বিয়া করছে। না, না, তুই ইগুর কথা বিশ্বাস করিস না গো মাই। ইগু চিটার, বিয়ার আগেও তাই আমারে জ্বালাইছে। ইস, আমি তো কুন্তা বুঝরাম না। এখন আমি কিতা করতাম, কও চাইন? মাই গো, তুমার বাপর খেদমতর লাগি একজন মানুষ দরকার, আর আমারও তো একজন বিশ্বস্ত মানুষ দরকার। এখন তুমি কও, আমি কিতা করতাম? আরে, আল্লার দোয়াই গো মাই, তুমি ইগুর কথা বিশ্বাস করিও না রে। ইগুর কথা যদি বিশ্বাস করো, তে তুমিও বিপদো পড়বায়, বাবারেও বিপদো ফালাইবায়। আহা, আব্বা, তুমি অত টেনশন কেনে কররায়? আর ভদ্র মহিলারে তো খারাপ মনো অর না। রতনে রতন চিনে, বুঝছো নি? ও তুমি আমারে এখন চিনছো। আমি তরল মনর সরল তরুণী। ও, রবাই তরুণী, তরুণী। এই, চুল সাইড ফাঁকি একবারে তাম্বো অই গেছে। তাই বলে তরুণী একবারে চামড়া উমড়া দোলা। ইতা তো কালার মারছস। ই কিতা কও, হে? ই কিতা কও? ও দেখো, ও দেখো, কালার ছাড়া একবারে কত কালা। আইজ তোর চুল কাটিয়া নানি, টাকলা বানাইয়া নানি, আমি রাস্তাত ছাড়িয়া দিমু। ইয়াল্লা, ইয়াল্লা, আব্বা, ছাড়ো, ছাড়ো। ছাড়তাম। ইতা কিতা কররায়? দেখো চাই। চার খো, খো, আমার বাড়ি থাকি বারইয়া যাইতো। এই বেটি, এই গেলে নি বারইয়া? অবলা পাইয়া, বুঝছো নি? তুমি আমার উপরে জুলুম করলায়, আল্লায় কিন্তু সহ্য করতা নায়। কিতা, কিতা, কিতা? তুই অবলা নানি, তুই আস্তা একটা ডাকাইত করা আমার হুনি। আব্বা, তুমি থামো। এরে, আমার লগে ঘরো আও, আগে আমি ঘটনাটা বুঝি। এই, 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 এই। হায় রে, হায় রে, দূর রে বাবা, ইগোনো থাকতাম না। এ, লাগে, ইরাম কি বারইয়া? দেখো, সাইবা সোনা, কিতা যে করতাম, মাথায় কাম করে না। ওই থাকি আইয়া যে নাজিল অইলো। এখন এক কাম করি, না অইলে চেয়ারম্যানর গেছে যাইতাম না মেম্বারর গেছে। কটাই সাব নি? ও কটাই সাব, আমারে একটা মিনিট সময় দেওয়া যাইবো নি? মনো করলো 1 মিনিট সময় দিলাম, এখন কিতা কইতা কও চাই দেখি। ও কটাই ভাই, সাগাপর অর্থটা কিতা? আমারে একটু তা কও বা, হুনিয়া একটু প্রাণ জুড়াই। কিতা, কিতা, কিতা? সাগাপো, সাগাপো। না, নাগাপো, না, নাগাপো তো যাইতো না রে। এসলেটারে ধরছে না। সাগাপো মাথাত আর না, বাড়ি মারি গেছে কি? ধুর মিয়া, ইঞ্জিলো কিতা ভরিয়া রাখছো? এক্সেলেটারেও সামান্য জিনিসটা ধরলো না তুমার। বাবারে ভাইরে, ইগু সাধারণ বিষয় না, ইগু যুদি জানতায় অয়, ইঞ্জিলর মবিল বদলাইয়া, জাপানি ইঞ্জিলর মবিল বদলাইতে অইবো, বুঝছো নি? বদলাইয়া জানতে অইবো নাইলে। যাও মিয়া, তুমার ইঞ্জিল পাল্টাও, কালা দুমাদের কামর কাম কিচ্ছু করের না। ধুর, হারামজাদা টিকটিকি খানোর। এই, আমার ইঞ্জিলে কাম করের না, কালা দুমাদের, তুই কিলা বুঝলে রে? তার দেখি আবার কও, সাগাপর অর্থ কিতা? সাগাফো। আসলে সাগাফো মাথাত আয় আবার যায়। সাগাফো, সাগাফো। আমার গেছে লাগের ইগু অইলো সাগির দলাল অইবো। এই, এই মন্তাজ আলী, ই গালিটা তোরে কে দিছে রে? সাগাফো গাইল। ইগু গালি নায় বা, ছাগির দলালও নায়, বুঝছো নি? আমার দিলে ডাকের রে বা কটাই ভাই, ইগু নানি রাজা বাদশার আমলর নানি মূল্যবান কুনু জিনিস অইবো। আচ্ছা, অইলে তো বালা, ইতা বাদ দে। আচ্ছা, আমার এখান কথার উত্তর দে চাই। কথাখান ওপেন বোর্ডো পেশ করো। না, কইতাম চাইরাম, মনো করো, ও মন্তাজ আলী, মনো করো একটা গরু যুদি বাতান থাকিয়া আইয়া আমার ঘরো ডাইরেক্ট উঠি যায়, ইনো কুনু পাপ অইবো নি? আচ্ছা কটাই ভাই, অউ যে গরুর কথা কইলায় তুমি, ইগু ডেকা গরু অইবো না গাই গরু অইবো? আচ্ছা, এই, মনো করি ইগু গাইয়া গরু। গাই গরু অইলে মারাত্মক সমস্যা মিয়া, যে কুনু সময় নারী নির্যাতনর মামলা অইযিতো পারে তুমার উপরে। কেনে, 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 কেনে? গাইটা তো আমি নিজে আনছি না, তাই নিজে নিজে আইছে বা। ঘুরি ফিরি এক কথা জনাব, ঘটনা কিতা? তুমি গাই গরু কইয়া কিতা বুঝাইতায় চাইরায়? না, না, এমন কুন্তা নায়, কইরাম ভবিষ্যতে একটা ডেকা গরুর ফার্ম করতাম চাইরাম। না রে বা কটাই ভাই, something is wrong. No wrong, অত সময় I doing two ঢং। অর্থাৎ অত সময় আমি তোর লগে ঢং করছি। ও, আমি কিচ্ছু বুঝি না। ছাগাপর গুষ্টি কিলাই, আগে তোর বাড়ি চেক করা লাগবো রে। এ, বুঝা গেল, বুঝা গেল। দেখলাই দি। ও কটাই মিয়া, যেন মনে চায়, অনো সে নাই, যখন তোমার বাপ রে স্বামী। ও মন্তাজ আলী, ও মন্তাজ আলী। হায় রে আল্লাহ, এমন এক ভুল বুঝাবুঝিত পড়ছি, বেচারারে বুঝাই। হ্যাঁ? এমনে তো ভুল বুঝলে অইতো না। আয়, ইয়াল্লা, ঘরো আছে নি বেচারা? ও কটাই ভাই, কটাই ভাই। ইয়াল্লা গো বাবা, বারো চাই, বারো বেটা। চাচা, আব্বা তো ঘরো নাই, কেনে আইছইন, দরকার নি? ইয়া, আমি তো বেটি এক দরকারেউ আইছি। কিন্তু তাইন তো তুলনা বান। তাইন ইকানো কিতা? আমি অখন থাকি অনো থাকমু ভাইসাব। চিন্তা করো। ওগো, কটাই মিয়া তো তুমার আমার জানা মতো তুমার আত্মীয় নায়, কুনু সম্পর্কে ভাইও নায়, চাচাও নায়। তাইলে তুমি কেনে ইকানো থাকতায় গো জুয়ান বেটি? বিষয়টা তো একটু লালি লালি লাগের, বুঝছো নি? সাদা কালা পানি। আশ্চর্য, আপনে অতটা তুকাইরা কেনে, হে? আপনে ইতাদি কিতা করতা? আর আপনে কেনে আইছইন অখান কউক্কা। ইয়াল্লা, ইয়াল্লা, ও বেটি, সাবাল ফুরি রইছো, রাগ দেখাইয়া মাতিও না, পারে না, বুঝছো নি? মুরব্বি মানুষ। আচ্ছা, তুলনা বেটির ইখান বাদেউ পাইবো নে। ওগো, তুমার বাপে নু আমারে রাস্তার মাঝে পাইয়া এক বিষয়ে মাত মাতিয়া ভুল বুঝিয়া আইলা। অয়, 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 বালা কথা মনো করছইন। আচ্ছা, আপনার আর আমার আব্বার মাঝে কিতা ভুল বুঝাবুঝি অইছে? তাইন খুব রাগে আইলা বাড়িত। না, না, অউ কথা কি বিষয় অইছিল কি, আমার আফজলর লাগি তুমারে চাইছলাম নিতাম বউ করিয়া, বুঝছো নি? অখন তুমার বাপে ভুল বুঝিয়া আইছইন রাস্তার মাঝে। ভুল বুঝতা না তে কিতা করতা? ইলা মাইনষে মাতইন না, হয়তো মাতে কথায় ফেস লাগাইছইন, মাত কথা তো দেখি আপনার ঠিক নায়। অখন ফুরির সামনে ইয়া বিয়ার মাত মাতরা নি, তাই তো শরম পাইবো। ইতা তো তাইর সামনে মাতার কথা নায়। না, না, ফুরির সামনে মাতরাম না, তাইর বাপরে পাইছি না, তার লাগি মাতরাম আর কি। আপনে আসলেও খালি ভুল মাতইন, বুঝছইন নি? এর লাগি খালি ফেস লাগে আর মাইনষে আপনারে ভুল বুঝে। হায় রে হায়, ওগো হুনো চাই। তুমি ই বাড়ির কিতা? তারা কিতা ফ্যামিলির সদস্য নি? আন্তাজি যে তুমি আমার লগে লাগাই দিলায় অখন। আচ্ছা চাচা, অইছে। আর মাতইন না যেন। আর তাইন নি, তাইন অইলা আমরার ঘরর মেহমান। খালি মেহমান নায়, মেহমান নায় খালি। বড় মেহমান, দাবি আছে আমার ই বাড়ির। হ্যাঁ? বড় মেহমান? আবার কয় তুলনা বান্নির দাবি আছে। কিতা গো সুমা? আমি যেখান মনো কররাম অখান নি। না, না, কইতাম না, বাদ দে, আরো তুমরা উল্টা পাল্টা ভুল বুঝতায় পারো। কিন্তু আমি মনে মনে যেটা বুঝছি, অটা অইবো। হুনো রে বা ভাইসাব, তুমি আইছো অউ পথেদি বারা থাকি, আর আমি আইছি অউ পথেদি ঘরর ভিতর থাকি, হি? ই হিসাবে তুমি বারার মানুষ আর আমি ঘরর মানুষ। তুমি কইলাম একটু হিসাবে পাইতো, আমি কিন্তু ভদ্র মহিলা। এ বেটি ভদ্র, আরে গো হুনো, হুনো, খালি কটাই মিয়ারে বিয়াই বানাইতাম করিয়া, বুঝছো নি? কিচ্ছু মাতরাম না, নাইলে তুমার লগে নম্র ভদ্রতা দেখাইলাম। আচ্ছা, অইছে, আপনারা বন্ধ করউক্কা, ইতা বেজাল করার দরকার নাই। হায় রে গো মাই রে, গে রে হুনো। আরে তুমার মুখে দিছাইয়া মাতরাম না, না 1.5 টেকার বেটিরে দেখলায় না কিতা করি। এ বেটি হুন, এই, বাচ্চা, বাচ্চা হুন। 2 দিন বাদে যাবে কটাই মিয়ার ঘরো, বুঝছো? সোফাত বইয়া বইয়া চা খাইবে, বুঝছো? চা কেক লাগাইয়া। চাচা, মাইন্ড করবা না। আপনার কথাবার্তার ধরন আমার ভালা লাগের না। ইয়াল্লা রে গো মাই রে, হুনো রে গো। তুমি ইলান মাতিও না, কষ্ট দিও না, বুঝছো নি চাচারে? তুমি ইলান মাতলে চাচায় কষ্ট পায়। এরে গো মাই, মাত কথা কুনটাও ভালা না, আমারও ভালা লাগছে না, বুঝছস নি? তুই থাক না, থাক এখানে, তুই ঘরো আয়, থাক, মুখে মাইতে লাভ নেই। ও সোনার মাই গো, দেখরায় নি, দেখরায় নি, বিয়াদব, বিয়াদব ই বেটি, ও গো, ও মা, আচ্ছা করে খুব বিষয়টা কিতা, একটু ঝাপসা ঝাপসা লাগে। দেখো চাইন অবস্থা, এগুরে বার করলাম 11 দিন বাদে তুকাইয়া। অখন তার বাপ আইজ 4 দিন থাকি নিখোঁজ। আমি কই গিয়া তুকাইতাম? অর্থ কইতা পারলা নি তাইন? জলদি আয় রে পুত। জলদি আয়। ও বেটা আফজল, অনো উবা চাই। তোর চাচারে দেখছস নি? অয় গো চাচি, চাচারে তো দেখছি। দেখছস? তাইন অখন কই? এখন কই, ইখান তো কইতা পারতাম না। তুই নু কইলে দেখছস? আর 10 দিন আগে অনো বাবুর বাড়ির ফুকরি পারো দেখছি, কটাই চাচার লগে উবাইয়া কিতা মাতরা। এরপরে গো মাই আমি আর দেখছি না। ও হুন মাত, বেবাট ফুয়ার মাত হুন। এ বেটা, 8-10 দিন আগে তো তাইন আমার ঘরো আছলা। আমি আইজ 4 দিন থাকি তানরে তুকাইয়া পাইয়ার না। তোর পুরানা ইতা বাদ দে রে বা। নয়া কুনু খবর থাকলে ক। হুদাহুদি রাগ কররায় গো মাই। তুমার প্রশ্ন করাত তো ভুল আছে। তুমি কইতায়, অখন আমি দেখছি নি চাচারে কুনাখানো। তো নি না আমি উত্তর দিতাম যে অখন দেখছি না। এই, তুই আমার মায় প্রশ্ন করতে নগুত ভুল ধরছস, নায় নি? তে আমি তোরে শুদ্ধ একটা প্রশ্ন করি, উত্তর দে ওগুর, দেখি। তুই প্রশ্ন করতে নি? আচ্ছা, তে প্রশ্ন কর, হুনি কিতা? ক, সাগাপো অর্থ কিতা? অখন ক, উত্তর দে। হ্যাঁ? সাগাপো? ইগুর অর্থ কিতা বে? হউক যেছাতা। ইগু পাগল ছাগল। যেছা উত্তর দিলাইমু। কিতা রে? জিম মারি বই গেলে কেনে? হ্যাঁ? পারছস না নি? পারতাম না কেনে? অবশ্যই পারমু। হ্যাঁ, ক। সাগাপো অর্থ অইলো গিয়া ছাগির ফুয়া। এই, ছাগির আবার ফুয়া থাকে নি? হে বেটা, অইতো পারে ঠিকউ। অইতো পারে কিলা বুঝলায়? অইতো পারে হে শিক্ষিত ফুয়া, হয়তো বই পুস্তকো পাইছে। ও চাচিয়ে বুঝছইন, যুদি ভুলি যাও, যেছাখানো লেখিয়া রাখিও। ইতা অবশ্য তুমি বুঝতায় না, লেখিয়া রাখিলে বুঝতা পারবায়। ভবিষ্যতে কামে লাগবো, বুঝছো নি? এই, আমারে ভবিষ্যৎ শিখানি লাগতো নায়। তুই তোর ভবিষ্যৎ চিন্তা কর, সামান্য লেখাপড়া শিখছে, হ্যাঁ? শিক্ষা কি লাম্বা লাম্বা মাতের, হ্যাঁ? আসলে তুমরা সবটিন পাগল। এই! একটা প্রশ্ন করছো তো আমি উত্তর দিলাম, অখন দেখি উল্টা পাল্টা এই, এই, পাগল কস খালি, আমরা সবটি পাগল, নায় নি? চিনস নি? পাগল না দেখি তা। একটা মারমু, ও, অন্য ফালাইমু, লাত মারি। দেখি মারতাই। লাত মারি ফালা। মারতাম নি, দেখতে নি। তুমি আমার ধরো, তুমি আমার ছাইড়ো না। না, না। ছাইড়ো না, তারা। পাগলামি। ইয়া! চাচি, ওগুলো লইয়া যাও। ইয়া আলী। মতই, মতই, মতই। মারিতাম গো, আমার পাওয়ে মার নাই। ইয়া, তাই লইয়া যাও, আমার তুই চিনস নি আমার তুই। যেদিন তোর কথা করতাম না। বাপরে বাপ, পাগলর পাগল। আমারে বুঝছো নি? আরে দেখাইতাম। আমারে ধরো। ঘরো শান্তি নাই, বারাও শান্তি নাই। কিতা করতাম যেন শান্তি আমার চুরে নিছে গি, চুরে নিছে গি। একদিন আমি ঘুমাই গেছিলাম, আর ঘুম থাকি আমার শান্তি চুরে নিছে। আরে ও বেটি, সুমি, বাবারে ফুটা পানি দেও। পানি। ধরো পানি খাও, নিজর আতে ঠান্ডা করিয়া পানি বানাই। আহা, এ বেটি, ওগু আতো লইয়া বাবারে দে। হারাম আত দিয়া খাইতাম নায়, ইগু এখন ইতা আত আমার হালাল অইছে না। ও আত্তা কি দে? খাইলাও রে গো, অত কষ্ট করি নিজর আতে বানাইছি, বিশ্বাস করো। ও হুনো, পানি বুলে আরবার বানাইন, বেইমান খানোতে দে। ধরো। ইতা তোর আত থাকি আমি নিয়া খাইতাম না, খাইলাম, হ্যাঁ। এ সুমি। জি আব্বা। কথা অইলো গিয়া, আমি জানতাম চাই, এখন পর্যন্ত এই হারামজাদি কেনে আইলো? পানি খাইছো, একটু রেস্ট লও, বাদে বুঝাইরাম। আর না, তাইর কারণে 3 দিন রাইত আমি থাকছি খেরর ঘরো, ওগুরে বিদায় দে। এরে গো, আমার কথা হুনো, 3 দিন খেরর ঘরো থাকি গেছো নানি, অখন আজকুর রাইতটা কষ্ট করি থাকি যাও, কাইল একটা ব্যবস্থা অইবো। হ্যাঁ? অসম্ভব। এই মুহূর্তে আমার বাড়ি থাকি বারো, নাইলে একটা পঞ্চায়েতর মানুষ দলা করিলিমু। হায় রে হায়, একটা রাইত তো, একটু কষ্ট করলে কিতা অয়? লক্ষ্মী আব্বা, কুনু সুরত মানিলাও, পরশু তো একটা ব্যবস্থা অইবো। তুই কিতা কস বেটি? পরশু আবার কিওর ব্যবস্থা অইতো? এর আগে যুদি পঞ্চায়েতর মানষে জানতো পারে তোর মাইগু আমার ঘরো, তে দেখবি আরবার তিন বদনাম লাগি যাইবো। হ্যাঁ। না গো ডার্লিং, কেউ জানতো নায়। আমি গোপনে থাকমু, লুকাইয়া ছাপাইয়া থাকমু। ও আব্বা, তুমি টেনশন করিও না, আমিও তো আছি নানি। এরে হুনো গো মাই সুমি, এরে তুমার উপরে থাকি নানি আমার আস্তে আস্তে বিশ্বাস উঠি যার, বিশ্বাস করতাম পারলাম না এখন। আব্বা, ইতা কইও না, আমি তুমার ফুড়ি, আর আমার থাকি বড় আপন তুমার কে? অত যুদি আপন তে দুশমনিগু আমার বাড়িত কেনে? ও হুনো মা, আচ্ছা কে দুস্ত আর কে দুশমন, অতা বুঝার জ্ঞান তুমার আছে? এরে, আমি লেখাপড়া না করলেও নায় নি, আমি জ্ঞানী আছি, বুঝছো নি? My out knowledge is very strong. এর লাগিও তো আমি টেক্কার উপরে ফালাইছি রং। আমারে ফালাইছো? এই মাইলে নেউরি, আইজ থাকি তুই থাকবে খেরর ঘরো আর আমি থাকমু আমার ঘরো, কইলাম। ঠিক আছে, সমস্যা নাই, তুমি জাহান্নামো কইলেও আমি জাহান্নামো থাকমু। এক কাম কর, ও গেলাটা অনো দে। দে। এ রে, আপাতত তুই বাইরে থাক, ঘরো ঢুকিস না, না করলাম। বলো গো সখী, কোন বা দেশে যাই, কোন বা দেশে যাই, ওরে কোন বা দেশে গিয়া আমার সাগা ভাই, ভালা আছো নি? ইয়া মালিক, ভাবি নি গো, তুমারে পাইয়া বড় উপকার অইছে আমার। কিতা উপকার? ও ভাবি, আমি অখানটাউ কইতাম চাইলাম গো, আগে না আমার লগে এক বেইমানি বাটপারি করছো, অখন দেখো ভাবি আমারে অখানটার অর্থ কও, সাগাপ, সাগাপর অর্থ কিতা রে গো? দূর মিয়া, তুমার ইতা বাদ দেও। আমি তুকারাম আফজলরে আর তার বাপরে। তুমার সাকামি লইয়া আছো, আমি তুমার ইতাত নাই। সাকামি না, সাগাপ। মন্তাজ ভাই, হাছা করি কও চাইন, ই কয়দিন বাদে বাদে হাফ ব্যাং লইয়া মাতরায়, ইতা কই থাকি পাও ইতা বুদ্ধি? চিন্তা করো এবলা, ইগু বুলে হাফ ব্যাং নেউলতা, এরে গো ভাবি, ইতা নায় বুঝছো নি? ইগুর অর্থ মনো কয় নানি বউত বড় মূল্যবান, এর লাগি আমার আরুয়া ফুয়ার মুখো খান খালি বুরবুরাইয়া বারর বুঝছো নি? কান থাকি গিয়া হুনিয়া আইছে, কামো লাগাইতো পারে না, আমি বারইছি অর্থ খান জানার লাগি। ইগু কখনো খারাপ নায় রে গো ভাবি, সাগাপর অর্থ তুমি আইজ আমারে কওয়া লাগবো। আল্লাহ মাবুদ, ও আল্লাহ, আমারে তুমি কুন বিপদো ফালাইলায়? হুনো মন্তাজ ভাই, তুমার ফুয়ায় আরুয়া, তুমি আরো বড় আরুয়া। খবরদার কইয়া দিলাম, আমারে আরুয়া কইতায় পারো, বুঝছো নি? অইলে আমার ফুয়ারে আরুয়া কইতায় পারো না। ইগু যুদি আরুয়া অইতো, তাইলে অত বড় অর্থ ইখান কান থাকি লইয়া আইতো শব্দ? আল্লাহ মাবুদ, বন্ধ করো, বন্ধ করো তুমার বকওয়াস। দেখো, আমার পথ দেও। ইয়া আল্লাহ, ও ভাবি, সাগাপ। দেখো চাইন, আবার কও সাগাপ। মনে মনে খিয়াল কিতা তুমার? খিয়াল কিতা? খিয়াল কিতা? তুমি চাইরায় কিতা? তুমি চাইরায় নি আমি তুমার লগে প্রেম করতাম? আমার বউ আছে রে সোনা। তুমি ভাবলায় কিলাখান? তুমার মতো বেটার লগে আমি প্রেম করিলাইমু? ইয়া আল্লাহ, ডিসগাস্টিং। কিতা বুঝাইতায় চাইরায়? আমার আটু থাকি তুরা নিচে পড়ে তুমার জামাই মনাই মিয়া। হি হিসাবে মন্তাজ আলী বউত উন্নত আছইন, ফেমাস। টিকটিকিলা বেটার মাত হুনো। আমার আফজলর বাপর টেঙ্গর কান্দাত তুমি যাইতায় নায় মিয়া। কিতা পাওয়ার দেখাইরায় আমার সামনে? তুমার আফজলর বাপ কিতা? জানো না নি কিতা? আমার আফজলর বাপ অইলা আরবি বংশর মানুষ, আবু লুলু আল মজলেম। হায় রে হায়, আমি অইলাম কি উজ ফলুয়ান। দূর মিয়া, দেখো হারা। ইয়াল্লা, ইয়াল্লা, কিতা বে ভাই, লড়ার ফুরি। ও সুনাম, এই ভাই গো ভাই, আমার কোমর ভাঙ্গি গেছে, কিতা বে? ই মনাইর বেটির দেখা যায় পাওয়ার আছে, আমার ইগু অত বড়, এর বাদে অইলে ধাক্কা মারতো পারে না, ওই কিতা কইলো বে? আরে, 1 মিনিটও সময় নেই। চুপচাপ আমার বাড়ি থাকি বারইয়া যাও। আব্বা। এই যে খুব অসুবিধা, কিতা? আব্বা, সামান্য অপেক্ষা করো। তুমার গেছে আমার একটা অনুরোধ। কিতা গো অনুরোধ? অনুরোধ আরবার কিতা? কইলাও, নাইলে বুলি ভাঙ্গি নিবি। আব্বা, একটা মিনিট সময় দেও, আর মাথাটা ঠান্ডা করো, আর দরকার অইলে তাইন বাড়ি থাকি বারইয়া যাইবাগি। আমি অখন যাইতাম কই? অত নিষ্ঠুর অইও না তুমি। আসসালামু আলাইকুম। হ্যাঁ? ওয়ালাইকুম আসসালাম। তুমি আবার কিতা আমার বাড়ি? কোন সাহসে আমার বাড়িত আইলে? খুলতাম নি আমি পাও থাকি জুতা? না রে বা কটাই ভাই রে, হেদিন তুমি না বুঝিয়া আমার কথা অপমান করছো রে। অখন কিতার লাগি তুমার গেছে আইছি অখান হুনো। কও, কও আইজ তুমি কিতার লাগি আইছো? এরে কটাই ভাই, তুমার গেছে আমার ফুয়া গুতা লইয়া, বুঝছো নি, ভিক্ষা চাওয়াত আইছি। কও, আমারে খালি আতে ফিরত দিতায় না বাড়ি। এই, এই সুমি, ও মনাই মিয়ারে এক ফর চাউল ভিক্ষা দিয়া বিদায় কর। না রে বা কটাই ভাই, চাউল নায়, আমি তুমার ফুড়ি গুতা ভিক্ষা চাইরাম। ও বাল্লা, বাল্লা, কিতা বাল্লা। কইতে চাইছো? ওয়াল্লা, কথাটা শেষ করবার দেও রে বা, না বুঝছো তো ধরিল্লা বান্দরর এখানে রে। আমি তুমার ফুড়িরে আমার ফুয়ার বউ হিসাবে নিতাম চাইরাম। ও মাই, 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 এই হারামজাদার হারামজাদা, জানে কোন টুকর বাড়িতাম। ইখান আগে কইবে না নি? কিতা বেটা আফজল, হাছা নি? চাচা, আমি মনে প্রাণে সুমিরে সুখী করার চেষ্টা করমু। ওই, ও বেটি, ও সুমি, ও মাই, তুমার বাপরে যেলান তুমি আব্বা ডাকো, অলান পারবায় নি গো মাই আমারে আব্বা ডাকতায়? আমার কিন্তু ফুড়ি নাই, না কুনু সমস্যা বেটি, কও চাই। জি না চাচা, আমার কুনু সমস্যা না। তার বিয়ার দিন তারিখ ধার্য করো, মনাই মিয়া। এরে বিয়াই সাব, হ্যাঁ? আমার কিন্তু আরো একটা আবদার আছে। আচ্ছা, কিতা তুমার আবদার, কও হুনি? এরে হুনি, ফুড়ি তো আমার বাড়িত নিমুগি বিয়াই সাব, অইলে আপনারে তো আমার বাড়িত নিতাম না, সরি। আমারে তুমার বাড়িত নিতায় কেনে বিয়াই সাব? আমারে তো আমার বাড়িত থাকতে দেও, আমি তো আমার বাড়িত থাকমু। কিন্তু আপনার দেখাশুনা কে করবো? আপনার রান্দা বান্দা কে করবো? কউক্কা চাই। আরে মনাই মিয়া, ইতা আমার কাম, আমি করমু নিজর আতে। জি না, জি না রে। তুমার ফুড়ি যেহেতু আমারে দিলাই, অতার লাগি চাইরাম আপনারে একটা বোনাস দিতাম আমি, বউ বোনাস। ই কিতা কও বিয়াই সাব? হুরুতার সামনে আমার শরম করে। হায় রে হায়, ইখানো কিওর শরম? এরে হুনউক্কা, বোনাস হিসাবে তুলনা বানুরে আপনার গেছে গিফট করলাম। দূর মিয়া হালার বিয়াই, তুমি তানরে গিফট দিতায় কিতা? তাইন তো আমার এমনেউ আছইন। আব্বা? ওই ঠিকউ আছে, তুমরা তো অকটাউ চাইরায়, নায় নি? আর বিয়াইয়ে তো মনে অয় অকটার প্রতি চাল আটাইরায়, নায় নি? অয়, অয়। এবার আফজল হুন, তুই আগে এগু কাজি সাব ডাকিয়া আন, বুঝছস? আগে বিয়াই সাবরে খেরো ঘর থাকি আমরার পাকার ঘরো তুলি। আচ্ছা, তে এক কাম করো, আগে ঘরো আইও, মিঠাই খাইলে। আপনারাও আইন, মিষ্টি খাইয়া যাইন।